मॉर्निंग स्टूडेंट्स वेलकम टू टुडे क्लास मन व्याकरण ऑलरेडी मुझे तरगति व्याकरण मल्लीस मन पुनश्चरण से क्रोत तरगति कदा मल्लोसारी पुनश्चरण से अच्छे मोन्े ग्रेड फाइव व्याकरण एडिशन उंटो मन कोई अंशमे टॉपिक अक्षर विभाग चूँ अक्षर मे अंदर तुम अक्षर विभाग अंटेटो विभजी पड़ा एन रकल विभजी पड़ा अना सर मल्लोसार पुनश्चरण दीनमीद चक्ट वर्कीट पंस्ता क्लास अगर चक्कर पूर्ति चेसी अक्षर विभाग मन रीओपन अंतने अड़ता अंदर चाल जाग्रत का चपाली पाठ मर्चिपोना पर्वे एन कंटे सिक्स क्लास मोहन जारी चुप्कना अभी मल्ल मन सैवंत क्लास रात कानी अक्षर विभाग एंतरू चे टेन्त क्लास वरकू लेग्री वरकू एंतरूल चलते अंतर अक्षर विभाग मन पे काबी व्याकरण अने चाल मुख्यमंत्री मन के भाषा तेगे ये लांग्वेज का व्याकरण चाल इंपारटेंट का चाल जाग्रत विन श्रद्धा विन ओके अक्षर विभाग अंटे एमेंटने मैं चूसक मन ने द्वितीय भाष द्वितीय भाष अंत द्वितीय भाष ए अंत मन मातृभाष मे मुझे मन अक्षरा अक्षर एक्डे एक् अक्षर आंडीरा वरकू अक्षरा आंडी बंडीरा वरकू अक्षरा मन मूड रका विभजा इन रका मूड रका मोटमोदी अच्छुल वीट की मरुक पेरे प्राणमु अंत प्राणमी मन प्राणम उगड़ साधि अला अच्छु लेकिन इकड़ा मन भाष माला पूर्वकाल अच्छु गमन एलावट इला उत अक्षर वाटर अच्छु कल अक्षर कूप संपूर्ण उक्षर अच्छु कल अच्छु आवरकोन अक्षर अच्छु अटे अच्छु मल्ल रे रकल मन की विभजिप पड़ा एला पलता अच्छु आवर को अंत कुरचुगा पलता पड़वगा पलता कुरचुगा पट्टा पलता कोई पड़वगा पलता चपाने कदा मन की फिफ्त क्लास एलाकना कुरचुगा पलक पड़े अक्षरा पड़वगा पलक पड़े अक्षर का इपड़ मन सिक्सकोच्चू कुरचुगा पट्टा अला ने अक्षर सपोज अम्म पंचदारा षापी एन केजील अड़ता सपोज पाल तस्क्री एन लीटर अड़ता अंत प्राणिक कोलतम पाल अटे द्रव पदार्थ घन पदार्थ कोलवाण अलागे अक्षरा कोलमाण अक्षरा तकटेट कदा मन माटे समयानी कोलमाण कलमाणम कोलता अक्षर कोलता समय अटे मन उच्चरीपड़े समय उच्चरी माटाट अच्छे कोई अक्षरा तक समय में पलता कोई अक्षरा एक्व समय में पलता तक समय में पल पड़े अक्षरा ह्रस्वमु ह्रस्वालु दीर्घालु अटे तक समय असल मन वे टाबेट मात्राकाले सैकन कलम सैकन अंटे सारी कल रेप वेयटा चिटक वे पटे समय सैकंड कल में पलक पड़े अक्षर ह्रस्वमु चपंडी ह्रस्वमु वेरी गुड रेत्रा कल में अंत रेकंड कल में पलक पड़े अक्षर दीर्घमु ह्रस्वे एकमात्रा कल में पलकेवी एक अंटी दीर्घम अंत द्विमात्र अंत द्वि अंटे रेत्र कल में पलके वाट दीर्घमु ह्रस्व उदाणी चपंड आनंद अवर की अला चलता आ अला चलता कदा अला
చదివినప్పుడు హ్రస్వం అంటే ఏం చెప్పాను ఒక మాత్రా కాలములో అంటే కొద్ది తక్కువ సమయంలో చూడండి ఆ ఈ ఉ అరు ఏ ఓ అంటే ఎన్ని అక్షరాలు వచ్చాయి ఆరు అక్షరాలు వచ్చాయి వెరీ గుడ్ ఆరు అక్షరాలు కూడా ఏంటి హ్రస్వములు ఇది కాకుండా మిగిలిన అక్షరాలు ఎలా పలుకుతాం ఆ ఈ ఉ రు ఏ ఐ ఓ ఔ ఇవన్నీ కూడా దీర్ఘములు చెప్పండి ఇప్పుడు అచ్చులు ఎక్కడి నుండి ఎక్కడి వరకు ఆ నుండి ఔ వరకు అచ్చులు ఎన్ని రకములు రెండు రకములు ఫస్ట్ది హ్రస్వములు రెండవది దీర్ఘములు హ్రస్వములు అంటే ఎన్ని మాత్రల కాలంలో పలుకుతాం ఒక మాత్రా కాలంలో పలుకుతాం ఏకమాత్రా కాలము రెండవది ఏంటి దీర్ఘములు అంటే రెండు మాత్రలు అంటే ద్విమాత్రా కాలంలో పలికేవి హ్రస్వములు దీర్ఘములు సో అచ్చుల గురించి మీకు తెలిసింది హల్లులు చూడండి హల్లులు ఎక్కడి నుండి ఎక్కడి వరకు కా నుండి బండిరా వరకు కా నుండి బండిరా వరకు అక్షరాలు ఏమంటాం హల్లులు అంటాం అయితే అచ్చులు ఎలా ముఖ్యమో హల్లులు కూడా పదాలు అలాగే ముఖ్యం ఎందుకంటే కొంతమంది ఏం చేశారట ఆ అచ్చులతో ఎలాగైనా సరే పదాలు తయారు చేసేద్దాం అన్నారు మీరు కూడా ఈ లాక్డౌన్ అయ్యే లోపల ఆ నుండి అవ్వ వరకు ఒక రెండు పదాలు ఒక పదం తయారు చేయండి చాలు ఒక్క పదం కూడా రాదు ఆ నుండి అవ్వ వరకు అంటే ఆ ఈ ఉప్పు కాదు ఒక పదం తెలుగు పదం తయారు చేయాలి ఆ నుండి అవ్వ వరకు లాక్డౌన్లో ట్రై చేయండి ఓకే కాబట్టి ఈ అచ్చుల సహాయంతో పలుకుబడే అక్షరాలని హల్లులు అంటాం హల్లులు ఎక్కడి నుంచి ఎక్కడి వరకు కా నుండి బండిరా వరకు కా నుండి బండిరా వరకు ఉన్న అక్షరాలు హల్లులు అంటాం అయితే ఇప్పుడు చూడండి కా నుండి బండిరా అంటే ఇవి కా చా టా తా ప వీటిని వర్గములు అంటాం ఎందుకని ఐదేసి అక్షరాలు ఉంటాయి చూడండి ఇక్కడ ఎన్ని వచ్చాయి కవర్గము చవర్గము టవర్గము టవర్గము కవర్గము అసలు వర్గము అంటే ఏంటి గ్రూప్ గ్రూప్ ఆఫ్ లెటర్స్ ఓకే కవర్గము అంటే కా ఖ గ ఘ ఇన్య ఎన్ని వచ్చాయి ఆ వెరీ గుడ్ ఐదు అక్షరాలు వచ్చాయి అలాగే చవర్గము చూడండి చ ఛ జ ఝ ఇణి ఐదు టవర్గము చూడండి ట ఠ డ ఢ అణ తవర్గము చూడండి త థ ద ధ న ఐదు పవర్గము చూడండి ప ఠ బ భ మ సో ఈ ఐదు అక్షరాలు అంటే ఇటు చూసిన ఐదే వచ్చాయి ఇటు చూసిన ఐదే వచ్చాయి కాబట్టి ఇది ఒక గ్రూప్ ఆఫ్ లెటర్స్ కాబట్టి వీటి వర్గాక్షరాలు అంటారు అయితే ఈ వర్గాక్షరాల్లో మొట్టమొదటి రో తీసుకుంటే అంటే ఏదైనా సరే మనం మాట్లాడే భాష ఎక్కడి నుంచి మాట్లాడతాం నోటి నుండి వస్తుంది ఓకే నోటి నుండి వచ్చేటప్పుడు మనం ఒక్కొక్క అక్షరం ఒక్కొక్కలా పలుకుతాం అయితే క ఈ ఫస్ట్ లెటర్స్ ఉన్నాయి కదా క చ ట త ప ఇవి పూర్తిగా కఠినంగా పలుకుతాం వేటికన్నా చూడండి క ఖ గ ఘ ఇవన్నీ ఉంటాయి కదా జ డ ద బ చూడండి ఈ కచడ తప్పుల కన్నా ఈ గజడ తప్పులు పూర్తిగా తేలిగ్గా పలుకుతాం ఇది కఠినంగా పలుకుతాం కాబట్టి క చ ట త ప అంటే వర్గంలో ప్రథమాక్షరాలన్నిటినీ పరుషములు అంటాం పరుషము అంటే ఏంటి కఠినము ఈ పరుషాల కన్నా కూడా తేలికగా పలుకుతాం వీటిని గజడ దపలు గ జ డ ద బ కొద్దిగా తేలిక మనం ట్రై చేస్తే మన గొంతుకుతో అర్థమవుతుంది మీరు ట్రై చేయండి వీటికి పరుషములు అని పేరు ఎందుకని పరుషాలు ఎన్ని అక్షరాలు ఐదే క చ ట త ప వీటికి సరళాలు అని పేరు సరళాలన్నీ ఐదే గ జ డ ద బ ఓకే ఇంకేం మిగిలే మనకి ఖ ఛ ఠ ఠ ఠ ఇక్కడ ఘ ఛ చూడండి ఘ ఝ ఢ త భ ఇవి మహాప్రాణాక్షరాలు పలికేటప్పుడు మనం ఊపిరి తీసుకోం ఖ ఛ ఠ ఠ ఫ భ చూసారా ఊపిరి తీసుకోవట్లేదు మనం కాబట్టి ప్రాణాన్ని నొగ్గబెట్టి పలుకుతాం కాబట్టి వీటికి మహాప్రాణాక్షరాలు అని కూడా పేరు ఉంది అయితే ఈ చివరన ఉన్న అక్షరాలు చూడండి ఏంటివి ఇణ్య ఇణి అణ నా మా ఒకసారి మీరు మీకు చెప్పాను ఆల్రెడీ క్లాస్లో ఇప్పుడు కూడా ట్రై చేయండి ఒకసారి ఇక్కడ జస్ట్ ఇలా ముక్కులలో ఒక్కొక్కటి ఇలా పెట్టండి జస్ట్ కానండి
వైబ్రేషన్ రావట్లేదు అనే ఇవి చెప్పండి ఇన్య ఇని నా అణ నామ వైబ్రేట్ అవుతుంది చిన్నగా కాబట్టి ముక్కు సహాయంతో పలుకుతాం ముక్కునికి ఇంకొక పేరు ఏంటంటే నాసికము ఈ నాసికముతో పలుకుతాం కాబట్టి వీటికి అనునాసికములని పేరు వీటికి ఇన్య ఇని అణ నా మా ఈ ఏడు అక్షరాలకు ఏం పేరు वेरी गुड అనునాసికములు ఎందుకని ముక్కు సహాయంతో పలుకుతాం కాబట్టి ఇంకా మనకు మిగిలిన పేరు ఏంటి యాటు పండిర యాటు పండిరలో సే ష స హ చూడండి ఇలా పెట్టించండి సే ష స హ ఏమొస్తుంది బాటికి గాలి వస్తుంది గాలిని ఉష్మము అంటాం అయితే ఈ నాలుగు అక్షరాలు పలికేటప్పుడు మనకి ఏమవుతుంది గాలి బయటికి వస్తుంది కాబట్టి ఈ నాలుగు అక్షరాలు సే ష స హ ఈ నాలుగు అక్షరాలను ఏమంటాం ఉష్మములు అంటాం ఏమంటాం ఉష్మములు మిగిలిన ఉన్నాయి కదా యా రా లా వ అవి అంతస్థములు అంటే ఈ గొంతుకు యొక్క యా ఇక్కడ ఈ పాటతో పలుకుతామట రా లా అంటుంది వాటిని అంతస్థములు అంటాం ఇది మనకు ఉన్నటువంటి అక్షర విభాగము ఓకే అర్థమైందా మళ్ళీ ఒకసారి పునశ్చరణ జరిగింది మనకు కాబట్టి జాగ్రత్తగా మీరు ఒకసారి మళ్ళీ నేను మీకు వర్క్షీట్ పంపిస్తాను దాంట్లో ఇన్ఫర్మేషన్ ఆల్రెడీ పంపించాను ముందు క్లాసెస్లో మీకు హోంవర్క్ కింద మళ్ళీ పంపిస్తాను ఆ ఇన్ఫర్మేషన్ చదివి ఆ వర్క్షీట్ మీరు కంప్లీట్ చేయాలి ఓకే బై గుడ్ ఈవినింగ్